오늘은 코골이에 대해서 알아보겠습니다. 배우자의 코골이 때문에 시끄러워서 잠 못 들면 참 속상하시죠? 간혹 자기의 코골이 소리에 깨는 사람도 있다고 합니다. 코골이가 왜 생기는지, 또 코골이 예방은 어떻게 할 수 있는지 랭킹 탑5가 자세하게 알려드릴게요. 궁금하시면 계속 시청해주세요. 코골이에 대해 궁금한 탑1 코골이의 원인. 코골이의 원인을 정확하게 알아야 치료법도 알 수 있는데요. 코골이는 코만의 문제가 아니라 기도, 코, 편도와 관련이 있는데 기도에 의한 코골이가 대부분입니다. 공기가 좁은 기도를 지나게 되면 마찰음을 내게 됩니다. 이것이 코골이의 가장 큰 증상입니다. 기도가 좁아지는 이유는 선천적으로 좁은 기도, 생활습관, 호르몬 등에 의해 발생합니다. 특히 체중 증가로 기도 주변에 지방이 쌓여서 발생하는 경우가 많습니다. 다음으로 코골이인데요. 코가 막혀서 소리가 나는 경우입니다. 코가 막혀서 구강을 통해 호흡하게 되고 입안이 마르면서 마찰음이 발생하게 됩니다. 마지막으로 편도에 의한 코골이는 성인보다 소아에게서 많이 발생하는데 편도가 지나치게 넓은 경우 정상적인 호흡이 어려워 코 고는 소리가 발생하게 됩니다. 코골이에 대해 궁금한 탑2 코골이 예방법. 쉽게 실천할 수 있는 코골이 예방법 5가지를 알려드릴게요. 첫째, 옆으로 누워서 높은 베개를 사용하세요. 기도를 넓게 유지시켜줍니다. 둘째, 흡연과 술을 줄이세요. 흡연은 비강이 이목의 점막을 자극하여 코로 숨쉬를 뻥해 합니다. 잠들기 몇 시간 전부터 담배를 피지 마세요. 또한 술은 기도를 지나치게 이완시켜 오히려 기도를 더 좁게 합니다. 가벼운 와인 한 잔 정도로 만족하세요. 셋째, 물을 하루 8잔 이상 마시고 자기 전에 한 잔 더 마시세요. 물을 적게 마시면 코 안에 분비샘이 존재하는데 입천장이 끈적해지고 기도의 열림을 방해하게 됩니다. 따라서 물을 많이 마시는 것이 중요합니다. 넷째, 목비만을 줄이세요. 목비만은 기도를 좁게 하는 중요한 원인이기에 코골이가 발생하기 쉽습니다. 목비만을 극복하려면 밥량을 3분의 2로 줄이고 대신 두부, 토마토 등을 섭취하는 등 식습관을 바꾸고 하루 30분 이상 꾸준히 운동하세요. 다섯째, 비타민C를 섭취하세요. 비타민C는 비강을 깨끗하고 건강하게 도와줘 전반적인 호흡기 건강을 개선시켜줍니다. 직접 짠 오렌지 주스나 사과 주스 등을 자기 전에 한 잔 정도 마시면 효과적입니다. 코골이에 대해 궁금한 탑3 수면무호흡증은 수면호흡장애. 수면무호흡증이나 수면호흡장애가 있는 경우 숙면을 취하지 못하기 때문에 낮에 졸립고 만성적인 피로, 집중력의 저하 등의 증상이 나타납니다. 수면무호흡증은 수면 중에 최소 10초 이상 호흡이 멈추는 경우를 말하며 수면호흡장애란 무호흡이나 저호흡이 시간당 5회 이상 나타나는 경우를 말합니다. 자, 다음의 경우에는 수면무호흡증이나 수면호흡장애를 의심해 보시고 반드시 병원을 찾으세요. 첫째, 비만이면서 혈압이 높다. 둘째, 오랫동안 코골이가 심했다. 셋째, 잠을 자다 특별한 이유 없이 자주 깬다. 넷째, 낮 동안 졸립거나 머리가 막지 않고 두통이 있다. 코골이와 수면무호흡증이 있다면 잠을 자는 동안 산소 포화도가 줄어들어 우리 뇌는 산소가 필요해 자주 깨어나게 됩니다. 또한 혈중 산소가 부족하게 되면 혈압과 뇌압이 오르고 부정맥과 고혈압, 뇌경색 등 각종 성인병 원인이 되거나 증상을 악화시킵니다. 시청해주셔서 감사합니다.